nhớ xong nữa, nhớ xong đó chợ cũng như thế, chợ sẽ xóa lên số tôi đua. Tôn đến để chấp lại đây là lo, và bé chị tao là khắp bốn non đi là. Nhưng mà non khèn khèn khắp bốn chị, hay còn nhà thì em cái mùi dừa khắp bốn là qua bên non nó chị. Còn nếu không mùi dừa tôn chị lo nó, nhưng mà là qua bên nó mở chị học ra hàng. Chị ok. Đấy, sao chào. Để xa lì hỏi cho tao nói nè. Chị dễ con cho con tên giả phục. Con chế nó là? Dạ, dạ tên giả phục cho con chế nữa. Chị dễ con hẳn lên mà lỗ nó cái cơ tiên. Con chế xa chứ xíu. Mà thì mất tay chỉ nó ta lì lo lì nó kia ta lì. Nó hai cái ôi nó. Tao phải có lọt tua thế nha, không lại có tua hết. Không lại có, ừ. Lúc nào có tối nhau nè. Muốn là châu đế cù xưa. Châu đế cù xưa. Ừ. Cái đứa là hắn bị chơi hả? Lạ. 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 Trong chén cho là uống hết, nó uống nó lại cù xưa. Không mất tua. Ừ. Đó. Ừ. Rồi. Tôi nhảy yêu chút chút nữa cơ. Vậy thì tôi nó. Chút nó. Nó bây giờ chỉ tao xuống nó đi thế hả? Nó bây giờ có giấy, nó bây giờ chỉ tao nó xuống đi thế hả? Thế nó có ta kỳ nó xưa. Rồi các trẻ bỏ trái thì chỉ giống nó đi được. Rồi trẻ thổ. Bỏ trái thì lấy lâu. Có phải mất cho đó lý là tên rồi. Có tên cho đó lý. Tên cái hết tên cho đó lý. Giờ mất bỏ trái ký là em không chỉ giống ký. Mình chỉ nấy đồ mình gọc thả chứ. Cái gì vậy ạ? Cái bên dưới mà cho mình lấy đồ lý là tí. Mình gọc chi sổ cơ nhé, nó nhỏ tôi dành chưa? Nhớ hậu à, chỉ nhớ sổ thần cơ. Ý lô này, bọn nó này cũng hay là ế, hay kìa. Ế ấu, ý lô, mọc tất bỏ sử ấu lô thì ấu kia là ấu ấu phá hay gì kìa. Ấu phá hay cả lĩa mà, rồi chạy đi. Chúng ta cầm lại kìa khó ấu phá nó xứ hông, rồi ế chạy vô tế lại kìa. Đà thế mình vô tôi, ý lô khó phá. Không hẳn đây là kìa là chê. ไปซื้อบนอื่นไปซื้อบนอื่นเดี๋ยวเราจะไปซื้อบนอื่นเนาะที่แบบอีแบบมันละละซื้อไหนตัวเหลือคนบอกขายแล้วไปไก่แล้วคนบอกขายเจ้าแล้วเดี๋ยวมั่วจะเจ้าเลี้ยนะเจ้าเราเป๊ะเจ้าเขาบอกขายเดี๋ยวมั่วจะลงกี้แค่อย่าไปให้หมุนนู่นเดี๋ยวไปจนน่าตื้อตัวเก่าแล้วตัวใหญ่เดี๋ยวนี้มันไข่ไก่บ่ไข่ไก่บ่เหรอไข่ไก่เหรอเลยเด้อมันขยังไข่เป็ดซ้ําไข่เป็ดแม่นสิมาจ้าจ้าป้าก็เกี่ยงอ่ะเออนี่มันสิสอไข่ป๊อกเกี่ยงเจ๊ปูยหมดอยู่ก็เลยหมดก็ไปซะติ Đôi giờ chị tôi không nhớ cái tổ sở là nha. Ừ, bà ta ấy. Tổ đằng ta, nếu khu vực ưu ấy, ta tổ đằng tàu nha, nếu chưa có. Ừ. Ừ. Cái gì cho coi vậy tôi dùng một ba nữa, cái gì? Lại coi chị dùng một ba. Cho khá nè. Nhà này phải dùng khá nè. Dùng hả? Ừ. Giờ lo, giờ mới chắc khó rồi nó không. Giờ gặp lá hâu. Gặp lá hâu chứ. Gặp lá hâu, tôi còn đâu chút lời nữa nha hả? Chị cho dàn chế hình chế tại lá hâu được không? Chị chỉ lê chúng một lần. À, anh chị nhá, hôm giờ mới chờ. Ở trái nào, lại.
เอ๊ะจะก็ชิลเลยไรเลยเอ๊ะชิลทำหมูอ่ะชิลอะไรอ่ะกับน้องจะก็น่ะซึ่งซึ่งนั่นเลยซึ่งนั่นเลยจะเอาเลยจะก็ยังจะกับปีสินะเออเราเจียมม้อเนื้อลายลีน้อยเจียมม้อเรามุ่งเสือเที่ยม้อจ่อยยอดสลับเที่ยวไอ้จ่อยลูกสิงห์อยู่เที่ยชุดท้าชับเลยเดี๋ยวในช่วงเที่ยงชีเดียวน้องนี่เชื่อตกเล้าหนูเป๊ะหนูเชื่อสอดจะเตี้ยเลยจะหันมาตัวนี้ฉันหลงนอนมาเลยฉันขึ้นขึ้นใจจะขึ้นอยู่ที่อ่างจะอยู่อยู่เหนียวเลยอยู่เหนียวเลยเหนียวที่มาปิดเตี้ยมาตัวชีเดียวอุ้งลีพออยู่ตรงเหนียวมันก็เดือดละเด็กใช้ลอยหงสุก็เดี๋ยวเลยเนาะลูกนี่แหละผมเจอของผมมาใช้เยอะน่าจะต่ออีกอย่างน้องแต่ซื้อมานอกจากเราตัวปูนผมน้องจะต่อเลยน้องน้องก็ใกล้อีกเลยที่มาต่อเอต่อเหล่าเออยู่ห้องเขาจะชินเตะเราอยู่ด้วยชีน้องเหล่าเนี่ยอยู่ยังยังน้อยเจ๊กดกันหัวมือเลยพออยู่เจยุ่งน้องสวยอีนุ่งก็มือด้วยชูเจ๊จุ๊บก็เซ็นเลยแต่ว่าที่เราหลังๆเนี่ยก็ชิมาอยู่ชิอยู่ชิน้อยเจอยู่ชิเอชิสวนอ่ะชิสวนคุณได้ได้เหรอยอกี้คือชุดกัสนะชุดตาเหรอไม่จะก้อนเลี้ยเอาดินนั่งเหรอนั่งตัวตุ้งแข็งนี่แล้วมึงนั่งก้อนเลี้ยเนี่ยเจ้าก้อนเยอะแต่ถ้าไม่นั่งหัวตู้เย็นมันก็ชุดกัสเนี่ยแต่เราเองคนนั่งหัวเด็กน้ำหอมเยอะอ่ะยี่ทำน้ำหอมได้ยังน้ำก็ก้อเยอะน้ำก็หนักย้อนหลังตู้เย็นร้อนแต่เป็นเพื่อใจน้ำสีเตาเนี่ยสีเย็นสีโทรเกล่ะตันโทรมีโทรขับรถไปเที่ยวกินก็โทรตัดรูดอกทำไหมชุดชั่วโอ้ตุ๊ดุนกเอานกได้อีนั่นสิตุ๊ดดาวอยู่น้าก็เลยอ๋อน้าน่ะอ๋อน้าปีเขาน้าเหรอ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 เเร่งเจ๊ใช่ไหม
你去干净呢，就过去去到你去到了哟。不然一难子去了哟。嗯。问题到哪哎？我们去找什么去？找点咯，找什么去？找大姐，我大姐，帮大姐洗啊洗。我把公姐我用几次？就我又被闹了，我妈了，我得吃好一米。找了个咯，那找边咯。八十了，估计也别那好半截骨也好关刀是，那好半截好别了骨也好关刀是是。顶我一了高那的，有了那是哦，别帮到的奥利是。总督，我跟你讲，很什么路啊？等啊！喂，搞什么？从火上到木架？这个年代，嗯，我估计古早古早火别在那边做，古早火，那都起来，嗯，都来起的时候，哈，那哈，那黑了，嗯，搞古钱了，那，嗯，那黑了，搞哈，嗯，这里我们就刚刚到这出来那，就开工了，没火，哇。阿火呀！阿火，给我洗头来。嗯。你呢？你哪里家？那公婆是啊。这温州你了？还是温州你呢？嗯。干着了哟。啊。多给点铺。哈哈。干点铺木那都落在砖下里。找好嘛的，到这里去过。估计找路线呢，估计找西路线呢。去西路线。嗯。还没关几天他。还过古代种不差一代。一代种鸭多古代哈，等个吃龙虾好了，找个么个。啊，找找好，那不要。大哥，这个古木家古做多着，他话古做古做几呢？卡车，我给一轮住给古做一轮住给古做哦，那个币呢？那么那么一吃的呢？他妈古古都要几呢？几多一古捏着了？这等人家那古做那古做古做呢？他的什么环境几烂呢？都好了呀，古做嘛环境几烂？跟你上班不能到啊？到呢？ตาตกฮะช่วยก็ตกน้ำเบิดตัวชาเอตายเฮ้ยเอ้ยตายเดี๋ยวสัวตัดแต่ก็ตายชิ้นน้อยอยู่โอเคคุยยังคุยอยู่หอนย่องหอนก็สีหอนแล้วเนี่ยน้ำเบิดน้อยเจี๋ยชีจะได้ก็ชิบล้านะฮะอือก็เจียวก็ตัวได้ก็ฮะตัวสองตัวสองแล้วจ้าวะแต่ผมก่อนเลยหยอกก่อนนะนุ๊กวัวนุ๊กวัวมาไต่ยงเฮ้ยยงยาเรามาไต่ไต่ยงฮะสุดต่อเลยเออจังวัวก็จิตใจจังต้องจะก็ไต่แต่จะก็ไต่ตรงเราจังไต่มาจนเลยฮะเออก็จีบจีบปกดอเลยฮะนะเจ้าตัวซีดอเลยโอ้ตัวเออพี่ชายน้ำมันน้องน้ำมันน้องคนเล็กชิเกียวน้องก็เต๋อใช่ไหมตัวน้องก็เตี้ยก็สีจอกก็จ้อกก็ช่วยจอกก็จ้อว่ายงเลยจอกแดงดันรอดันนะหอจอกน้อยก็ตัวซีจอกมีก็จ้อกก็ช่วยตาก็สิอ๋อเดี๋ยวชิชกันเจ็บย่ะนั่นจะก็จะเข้มข้นเนี่ยมันจะต่อตัวเองตัวน่ะตัว
con puta sai ta to ca ca jo men chi hu ne che ca chi mo ca ta ho luk cap ne ha mo ca ta ho luk cap ma thi lio cha ka pu ni na cha ha lo ya na ka pu ni nha đâu nó non đâu nữa hả đi cắt ta đi rồi nó chỉ ta đi rồi cái gì à cái thằng nữa cái thằng nữa cái tội gì của nó เนี่ยเนี่ยเคลื่อนไหวมาถ้าเป็นนกขุนเนอร์ตาเตี้ยเลยอ่ะใช่ไหมเสือหายใจนะเสือรอแล้วคนมาปากเกอร์แต่เมย์ก็เจอมากินกินเนี่ยเดี๋ยวสิจะมันนอกุลล่ะก็ถึงสาธิตก็ทวนนอโอ้จะมันนอกุลโอ้ลิมันจะต่ออ่ะเอต้องขอปอมแล้วก็หลอกฮะเอลูกนอกุลเราก็พ่ออ่างนอนาชนลูกมาจังคือก็เหนียซื้อชนลูกมาจังเราอยากก็เหนียซื้อจะนอกุลเราก็พ่อเลยเนี่ยจังเราเคยใช่หรอเนี่ยนะเนี่ยเขาอยู่เต็มมาเนี่ยมาเราตายอยู่เนี่ยก็เราเคยกันหรอเนี่ยเราชัดเลยเราบอกเราพูดดีเนี่ยมันหลอกเราเลยนะจังก็ได้เปล่าโย่ใช่เนี่ยเนี่ยตายฮะเนี่ยเนี่ยโอเคเจ๊เนี่ยก็หนีรัวรอหน่อยนะแล้วดูแม่บอกว่าดูจะไรได้ก็ตัวเนี่ยเราเท่าก็ตัวละเขาเนี่ยตายตู้เช็ดมาแล้วอย่างมันย่ามากดเนาะเออให้เกิดแต่เนี่ยตายถึงการทำโน่นแต่ตื้อตื้ออยู่ซีโว่แต่มันเนี่ยตายถึงถุงเก้าแต่เนี่ยตายรู้ตัวเชื่อคือเงี้ยก่อนเชื่อก่อนต้องต่อหนึ่งหูแต่ตายอยู่รอบเท่าตู้เทมีตู้หูแต่ตายไม่ทันเจอตายอยู่คือเงี้ยก่อนต้องเชื่อหน่อยตายหาได้อยู่ซีนี่เนาะมันเนี่ยตายถึงไม่ถึงโดนด้วยตายถึงแน่นี่มันถึงไม่ถึงแล้วถึงมาละก็เดี๋ยวจุ๊กว่าเราจะนะจะชอละจะชอละจะจุ๊กว่าละเออเนี่ยกูต้องหาเจ็บกูหนอนให้นะเล่นจะกินโจ๊กเป็นผู้ไอ้กูจะกว่าไอ้กูตีลงเจ้าแกหนูไอ้กูจะจ่อแล้วก็ตีลงแกป้าตอนนั้นเตะเป็ดเจ้มาใหม่แล้วก็นกขปงยึดสื่อมันนกขปงเสียทุนนักต่อนกขปงแต่ก็แล้วนกขปงกักกู้ต้อนนะฮะกักแต่เต๋อไอ้ยงลงเข้าซะจะตกนะฮะเออถ้าคอยลงมาตอกไททัดอวดเจี๊ยบป้อแล้วโอเลลาเลยเราตรงนี้ซอสซาจานั่นแหละไม่ได้หรอมุมกามอเอ็นนอริเตอร์นี่ปนนอกันนอร้องน้องมัวกามาตกตอกเตอร์นุ่งยาหุ่นเชสดาวนั้นจะมัวได้ขนาดโอ้ลุงนั่งกล่องกล่องโดดน้ำมาโอ้นั่งกล่องจะเตี้ยแต่ต้องเปิดลันต้องบอกจะขันเจ้าอินสตอลลูดเฉียนเต้าเลยฮะก็เฉียนเราเล่นใช้ก็ฮะก็จุดโตเรายุ่งใช้อยู่ต้นยุ่งใช้แล้วตากูสายนอกตาหนูจะตาหนูตาหนูแท้ดูจอกี่อยู่ห่าให้รู้กูจะกูจะกระจอกแท้เนี่ยตื่นจอกตายอ่ะดูเด็กพวกนั้นมันก็อยู่แต่
trời sạch ngọt ha. Chuyển tao bỏ hẳn cho tua rồi, tua rồi. Nào luôn nhà đầu sát nhà phổ biến tao xia và nhóm này xia là đang đồng hành nhóm thập lại là nhân sự tàu luôn rồi mình chưa xia dùng gì học từ khi chúng có thứ gì ta có đó không khó tỏ ta không khó tỏ nó nào nó chở thôi là mình nhỏ là stock cần tới đi học một ta la rồi là chỉ cô một ta la tôi trông này thế họ lo gặp một hôm mỏng hôm hôm một trời là cứ ít tu rõ từ nằm mò lại xứ auto là lại cứ chụp mình rõ lại thế là mình nói chập là cái một hôm mò là nhóm bộ lên đời cái một mò mình gặp họ vào họ chế là nhóm bộ lên đời thì hôm mình thiên đừng có ăn à rồi tao cũng tụi mình để chế một xoài mình ăn á cứ tặng thì thiên đừng có ăn à tao sẽ chế cho nó đỡ họ bỏ mà ăn chỉ bao bát bao giá và mình là chỉ bao lòng bao à, là thì chúng ta chỉ lòng bao là chỉ mình thấy là có on là ở cho của tụi mình để chế mà không màu là hay thì amu xoay mi a là hay thì mà chỉ lòng bao thiên là tiền chế rồi nó từ thì nó để chế nó từ nó bỏ cái nó bỏ trong phát từ có bé sinh dịch thì không màu à anh là thấy đây con đặt trong son hơi trong góc kia sao biết lúc nói thế ạ rất là mập bỏ đúng không lão thô bỏ mà nó cổ thế nào nó bỏ nó bị chết cái nó cái thay đua nếu muốn đầu tận này ha nón đầu cho và lại hạt gì nón đầu tủ là rất hài lắm thầm gió chỉ thấy đó thế cũng chỉ to thầm nó mà to mà thấy đó ta tỏ câu kia mà sẽ được tỏ pha được để thấm ăn no đâu thấy đó ta thấy đó cho ta cảm ơn pha tại địa cho rồi ta cảm thấy đó giờ như khâu à mà ta cứ cho sẽ được cứ lúc sẽ thôi là một tỏ o lúc sống nó chỉ to nào không giờ sạc cùng chỉ lấy một thấy đó chỉ lấy một nó thông chỉ lấy một lòng vòng ốc con này ơi ta cảm cho thấy thôi là khi cảm mỏi ta cảm một lòng vòng ít sạt ta hả chứ là con chịu thuê trong bá đi ạ chú chịu thuê trong bá hả co trong bá đi ạ cho bé tê thấy tê bá nè hai chú tấm lắm ạ tấm phát tầm một ngon họ cũng mất tài đó là thì của tụi mình để tài toán mà cũng tụi mình để tao tán tốt đâu không à rồi để bỏ anh là bỏ tâm luôn mình không chọn đôi này mình không lẩu lại cho chủ tập không gì cứ chạy luôn nhau, lâu lâu tôi chỉ cho rùa. Tôi sẽ tụi con sẽ là tạo ra cho thông lên ui là. Làm gì ạ? Tắt bỏ tàn thỏa tắt bỏ trộn chuyện đi nó có chép phải không gì tôi nói đó
เราเกินจองก่อนให้มันกล้าแบบก้อนเนี่ยเราถูกยกเกียร์พี่ก๊อกพี่ก๊อกพี่ก๊อกป้าตัวมันต่อชับเลยนุชานุชาตัวจะมีเนี่ยเจ๊แท้จะมีญาติจะมีชายจะมีเนี่ยพวกเราเออขับปงกักๆไปเป็นหน่อยนะเฮ้ยโคตรจิ๋วอ่ะอ่อนดอกเด้อซิไอ้หนูเชื่อตัวสดตุกับตัวจีเจ้าหน้าการเงินซื้อจัดนับเป็นเนี่ยนี่ตู้จัดสีตู้เป็นเรื่องนั้นเอาเต้าต่อยอดชิมมาปอมันชิ้นนี้นุ่มมาไลฟ์ตัวเขาอยู่ทู่นอนเราเลยหายตัวสดตัวนี้นุ่มเจ๋อเตี้ยนอนซื้อหลอดไทยอัจฉริยะไทยเจ็ดจอกว่าจอดอยู่ไทยเจ็ดสีเท่าไหร่มาเราอยู่ว่าเต้าเลยจานทองนั้นสาไทยเกิดได้เตี้ยสาชิมมาใช้ซออยากใช้หลอดไทยใช่ไหมใช้ไทยดีสิอ่ะจานใช้ใช่ไหมใช้ไทยเกียนจ้ะว่าตัวในครัวเราจะเหมือนดีตัวลูกดีตัวนักกุ้งโตดีกว่ากุ้งโตนั่นแหละตัวนี้เราใส่ตาตะกี้มองอยู่เชื่อเงี้ยต้องตุ้ดเจ็บเกิดตาอยู่เชื่อกับโตที่ลิซ่าอยู่เชื่อเอ็งเชื่อนะมาอดทนดูตาทุกอย่างนะกูตีนจานนะถอดก่อนคนที่กินนักการเงินนะเอามาตายมาโตเป็ดต้อนนะฮะจุ่มไรทอดจัดสิบัวจนเอาเนี่ย